출발해 보겠습니다 울컥 한대가 한두 번인가 내일 새해 태큰들로 눈을 다가올려 기죽어 세워만 흐리고 흐리며 그 세월은 눈앞에 보상을 만난 뒤 아픈 친구다 우리 노래 부르잖아 아 둘 셋 넷 이젠 더 시작이잖아 아 둘 셋 맞소 맞소 그 날이 맞소 멋지게 사다요 아무 말은 그렇게든 살지 말아라 다시 한 번 맞소 맞소 그 날이 맞소 자 다른 데 나 몰라도 밑에 하단 부분에 있는 맞소 맞소를 기억해야 됩니다 맞소 맞소 그 날이 맞소 멋지게 살아요 하나 둘 셋 넷 맞소 맞소 그 날이 맞소 멋지게 살아요 여러분 오랫동안 살자 살아요 시작 네 살짝 길게 해주시고요 아등바등 시작 아등바등 그렇게든 그렇게든 살지 말아라 살지 말아라 맞소 맞소 그 날이 맞소 시작 맞소 맞소 그 날이 맞소 좋습니다 그러면 살짝 위로 두개만 올려서 한 번 가도록 하겠습니다 다시 한 번만 처음부터 가봅시다 살면서 울컥할때다 안 들어오느냐 울컥만 하겠으니까 열받을 일도 많죠 살면서 시작 살면서 울컥할때가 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 2조 하는거 보세요 얼마나 흔들는데 시작 울컥할때가 이렇게 시켜야 하죠 울컥할때가 한두번인가 시작 한두번인가 자 한번 해보겠습니다 잘면서 울컥할때가 한두번인가 자 그 다음에 갑니다 내 인생의 태클들은 다가오는데 내 인생의 시작 내 인생의 태클들은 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 그 다음에 여러분 손은 늘 다가오는데 내 인생의 태클들은 다가오는데 시작 내 인생의 태클들은 다가오는데 좋습니다 자 여기까지 한번 해보겠습니다 준비 하나 둘 셋 넷 내 인생의 태클들은 늘 다가오는데 처음부터 여기까지 미인생의 영수 잘면서 울컥할때가 한두번인가 둘 셋 넷 내 인생의 태클들은 둘 다 가오는데 그 다음은 여기가 매력적인 곳입니다 한 두 셋 넷 하도 태클을 많이 거니까 잘하면 돼요 기가 좋고 기가 좋고 기가 좋고 기가 살짝 조그라더 기가 좋고 기가 좋고 기가 좋고 기가 좋고 아 잘했습니다 그 다음에 들어봅니다 살다가 세월만 살다가 세월만 시작 흐르고 흐르면 흐르고 흐르면 길 죽어 살다가 세월만 흐르고 흐르면 이 부분 어렵겠죠 그래서 시작 길 죽어 살다가 세월만 흐르고 흐르면 자 1조 시작 길 죽어 살다가 세월만 흐르고 흐르면 이렇게 끊어줘야 됩니다 자 갑니다 하나 둘 길 죽어 작다가 세월만 흐르고 흐르면 자 그 다음에 옆에 갑니다 그 세월을 누구한테 보상을 받나 그 세월을 그 세월을 시작 누구한테 보상을 받나 시작 누구한테 보상을 받나 누구한테 보상을 받을까요 아무도 보상 안해줍니다 보상은 스스로에게 보상해주는게 제일 이쁘요 기죽지 마시고 행복하게 그리고 또 어떻게 힘차게 살아나는 뜻이라고 자 한번 가보겠습니다 기죽어 쉬고 살다가 세월만 흐르고 흐르면 쉬고 그 세월을 누구한테 보상을 받나 자 여기까지 하겠습니다 자 규제 한번 살짝 보시고요 자 가보겠습니다 준비 그 세월을 잘 멈춰 울고 갈 때가 다 두 번인가 두 세월을 내 인생의 내 그들은 그들 다가오는 계속 기죽어 찬란한 세월만 흐르고 흐르면 두 세월을 그 세월을 누구한테 보상을 받나 손들어보세요 아저 아저 자 한번 더 해보겠습니다 손 위로 올려보세요 아우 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 자 그럼 1조부터 출발해봅니다 1조 갑니다 준비 시작 2조 준비 시작 3조 3조 2조 다 같이 3조 그 세월을 누구한테 보상을 받나 한 번만 다 같이 가보겠습니다 자 박수 3조 3조 4조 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 5조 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 6조 6조 5조 6조 자 여기까지 됐구요 자 그 다음에 이제 친구를 누릅니다 친구하고 같이 오랫동안 동행하면서 살면 행복하겠죠 자 들어 보세요 친구야 우리 눈에 붙여 그럴 때 친구야 하고 바로 못 들어갑니다 앞에 저보세요 여러분들 자 두 번을 살짝 허벅지 때리던 손뼉을 칩니다 시작 친구야 시작 친구야 때릴 때 침 들어오면 안 돼요 자 1조 시작 친구야 1조 1조 2조 시작 친구야 아 3조 시작 친구야 우리 3조 조를 바꿔서 하라고 했던 어머니 요즘은 잘하고 계십니다 제가 그때 아주 좋아해요 자 친구야 할 때 한번 신경써서 조가 때리고 들어오셔야 됩니다 자 앞에 보세요 자 누구야 우리 노래 부르자 우리 노래 부르자 우리 노래 부르자 우리 노래 부르자 자 드라마 갑니다 이제 부터 시작이 잦아 이제부터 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 시작 이제부터 시작이 잦아 시작 시작이잖아 자 여기까지 한 번 봐보세요 친구야 부터 앞에 갑니다 준비 친구야 우리 노래 부른 자 다섯 세 개 이제부터 시작이잖아 맞소 맞소 이 말이 맞소 맞소 멋지게 살아라 아무 말 그렇게는 살지 말아라 맞소 맞소 그 말이 맞소 박사 부르세요 맞소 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 틀림을 봤을때 1.1이 1.2이 2.3이 내 인생의 댓글들은 늘 다가오는 게 개준던 찬양한 세월만 누구 들으면 끝에 그 세월은 누구한테 보상을 받아 두 번 친구야 우리 눈에 불어져 나 스스로 이제부터 시작이잖아 맞소 맞소 그만해 맞소 멋지게 살아도 아무 말은 그렇게는 살지 말아라 맞소 맞소 그만해 맞소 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 다음 주말에 맞소 나 스스로 내 인생 두 번의 몸 눈이 잘면서 내 인생의 댓글들은 늘 다가오는 게 개준던 찬양한 세월만 그릇고 흐르며 그 세월은 누구한테 보상을 받아 나 스스로 무슨 짓구냐 우리 눈에 불어져 나 스스로 이제부터 시작이잖아 하나 둘 셋 맞소 맞소 그만해 맞소 멋지게 살아나요 아무 말은 그렇게는 살지 말아라 아무 말은 그렇게는 살지 말아라 맞서 맞서 그날이 맞서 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 그날이 맞서